3년 전 세상을 떠난 정의부 화가의 개인전이 열리고 있습니다. 자연의 본질을 탐구해온 작가의 작품 세계를 화중지왕이라고 불리는 모란과 서정적인 풍경화를 통해 재조명하고 있습니다. 이주상 기자입니다. 화사하고 우아하게 피어난 흰 모란이 청아백자 가득 담겨 있습니다. 노란 꽃밥이 붉은 암수를 감쌌고 꽃잎 중심은 분홍빛으로 물들었습니다. 시들지 않은 채 꽃잎이 뚝뚝 떨어지는 모란의 특징도 잘 드러납니다. 한자로 목단, 모란은 붉은색으로 연상되곤 합니다. 화중지왕, 꽃 중의 왕으로도 불리며 부귀와 영화를 상징합니다. 작가는 어린 시절 집 주변에서 봐왔던 모란을 평생 탐구했습니다. 이 모란꽃을 아주 오랜 시간 동안 지속적으로 그리셨더라고요. 이 작가의 어떤 태도로 이 사모님들을 계속 접하고 있는가 이런 것들을 보여주기에 모란이 좀 적절한 그림이지 않을까 해서 이번엔 모란 그림만 모아봤습니다. 서정성이 두드러지는 풍경화에서도 자연에 대한 세심한 관찰을 통해 공간감을 확장하고 예술적 감성을 담아내는 데 탁월했습니다. 특히 사생, 현장에 직접 가서 그림을 그리는 방식을 고수하며 자연과의 교감을 이어갔습니다. 직접 가서 스케치해서 심지어는 캠퍼스까지 싸들고 가서 그림을 그려오시고 하는 그런 것들이 아주 어렸을 때 기억은 많이 남습니다. 화가 정의부의 50여 년 미술 인생은 자연을 마주하고 체화하는 과정이었습니다. 처음에 미술을 왜 좋아하기 시작했는지에 대한 생각이 굉장히 많이 들게 만드는 작품들이라고 말씀드릴 수 있을 것 같아요. 자연의 본질을 파헤쳐 잃어버린 초심을 돌아보게 한다는 겁니다. SBS 이주상입니다.